Hi Jay, this is Tommy. You may not know me, but I heard a lot about you from Teddy. I have known Teddy for many years, and he's a really, really smart guy that can manage almost everything except for one thing, and that's himself. So please, marry him, okay? He needs a very beautiful wife like you that can take good care of him and can spend the rest of his life with. So please say yes. I know I met you once, but I'm here to let you know a little about Teddy. So after you hear me out, and hopefully you will marry him, because Teddy is a great guy, he's a great manager and a great friend. And since he's met you, he's been a lot happier, and so I get yelled at a lot less at work, which is great. So for me, marry him. So my life is not as difficult at work, but yeah, just seeing him with you and seeing how happy he is, I'm really glad he was able to meet you. So I wish you guys the best, and so I ask nicely, please marry him. Jay, I've worked with Teddy for almost 4 years now. You'd be stupid not to marry him, let's be honest, but definitely go for it. If you don't, let me know. That means you're probably still available. For a little while now, he stopped drinking, which is a good thing. And before he drank a lot because he was lonely. And now he's not drinking anymore because he's not lonely anymore, which is a good thing. So to help him in his health in the future, I think you should marry him so he'll stop drinking permanently. Hi Jay, my name is Joanne, and I'm Teddy's coworker. I've known Teddy for about 4 years now since we worked at Endorse together. And I just wanted to tell you that since Teddy's had you in his life, he's a lot different. He's a better person, and I can tell that he's a lot happier. I also can sense that, you know, he's a lot more like mishy-gishy with, you know, posting you guys' cute pictures on Facebook and stuff. And so I hope that things work out for you guys for the best and that you have a lifetime of happiness. 일단 내가 처음 보는 거라서 저를 잘 모르시겠지만 저는 지태 씨랑 같이 일을 오래 했고 또 저희 결혼식에 서주셨어요. 베스트맨으로. 일단 장가를 가기를 너무너무 바라는 마음을 정말 그 누구보다 갖고 있는 사람으로서 우리 지현씨가 우리 지태씨를 잘 받아줬으면 좋겠어요. 나는 지태씨가 이런 거 처음 봐요. 사람이 변했어. 그래서 일단 축하하고 일단 반지를 바치면 받아주기를 바랍니다. 응원할게요. 축하하고요. 잘 사세요. 아, 안녕하세요. 물론 결혼을 결심한다는 게 참 단순한 일은 아니겠지만 우리 김지태 씨가 우리 지현 씨를 너무 사랑하고 같이 살고 싶어 하니까 그 한번 믿어보시고 사람 착해요. 너무 괜찮은 사람이고 제가 이제까지 몇 년 동안 같이 일하면서 봤는데 사람 참 괜찮아요. 한번 믿어보시고 결혼하셔서 행복한 가정 이루시기를 간절히 바라겠습니다. 지태씨 여자친구분 안녕하세요. 저는 지태씨와 처음으로 같이 미국에 왔던 문선별 나왔다. 업무적으로 같이 일을 한지 한 5년 정도 됐는데 저 아무나 미국 안 데리고 옵니다. 지태씨 확실하게 보장하니까 오랫동안 평생 행복하게 사시길 빌겠습니다. 결혼식 때 뵙겠습니다. 축하드립니다. 네, 안녕하세요. 저는 테디랑 같이 한국에서 같이 왔었고요. 그리고 지태씨랑은 한 6개월 정도 되어서 같이 살았었습니다. 그래서 지태씨의 습관이라든지 그런 걸 아주 잘 알고 있습니다. 같이 사는 밤 바로는 뭐 술 먹고 오바이트 하는 거? 그 정도 빼고는 다 괜찮습니다. 그리고 지태는 마음씨도 좋고 아주 착한 사람이라서 아마 괜찮으실 거라고 생각합니다. 그리고 지태가 돈 관리만 잘한다면 아무래도 아무 문제 없이 잘 살 수 있지 않을까 그 생각이 듭니다. 네, 그 어쨌든 결혼하신다고 하시니까 축하드리고요. 그리고 한번 얼굴은 한 번도 못 뵀는데 한번 봤으면 좋겠네요. 네, 그리고 축하드리고 아무 문제 없이 서로 아마 준비하시면서 많은 마찰도 생기실 것 같은데 아무 문제 없이 잘 해결하시기 바라고 곧 하나의 가정이니까요.
행복하시길 바랍니다. 네, 감사합니다. 안녕하세요, 재현 씨. 저는 지태 씨랑 미국 와서 한 5년 정도 같이 일한 홍성군이라고 하고요. 일단 재현 씨한테 되게 감사드리는 건 우리 지태가 달라졌어요. 그동안 제가 정말 어떻게든 지태를 사람을 만들어 보려고 노력을 했었는데 제가 굉장히 많이 실패를 했거든요. 지현 씨를 만난 이후에 일단 성공한 것 같아서 많이 기쁘고요. 그리고 어쨌든 앞으로 계속 살아나가시면서 지태를 더욱더 훌륭한 인간으로 개조시켜 주시기를 간절히 바랍니다. 지태가 이제 곧 반지를 드릴 텐데 반지를 드리면 꼭 받아주시고요. 앞으로 더욱더 훌륭한 지태로 거듭날 수 있도록 잘 부탁드릴게요. 그리고 감사합니다. Hello, Teddy's soon-to-be fiance, because you're going to say yes, because you have to. I mean, it's Teddy. Teddy, of course, being my awesome friend, is a great and glorious guy. And congratulations on him, popping the question to you. Now that you've accepted, I'm sure you'll have a great time and a great life together. Hi, JC. 우리 아직도 한 번도 못 만났는데 난 JC 사진을 많이 보고 말씀도 많이 들었어요. 테리 씨가 맨날 얘기하고 밥 먹을 때도 JC 얘기하고 걸을 때도 JC 얘기하고 칭찬 정말 많이 하고 많이 자랑하고 있어요. 프로포즈 할 건데 다음에 우리 한 번도 아직 못 만났지만 다음에 이쁜 반지 끼고 우리 술 한 잔 마시고 즐겁게 놀아요. Hello, Jay. This is Sergio. You've never met me before. And I am Teddy's lackey. And it's about time that Teddy gets married. So please marry him, alright? He's the coolest guy and He's the best guy there is. 안녕하세요. 김재윤이라고 합니다. 지태 형하고는 꽤 오랫동안 알고 지냈고 또 일도 같이 했었고요. 우리 지태 형 참 좋은 분이에요. 좋으시고 또 책임감도 강하시고 또 일에 또 열정적이신 분이시고 꼭 반드시 결혼하셔서 결혼식 날 뵀으면 좋겠습니다. 그리고 미리 축하드립니다. 축하합니다. 꼭 결혼하세요. 내가 제일 사랑하는 룸메 박지원. 웬만하면 오빠 프로포즈 받아주고 받아준다면 예쁘게 잘 살아. 나도 그냥 대신 진짜 잘 살아. 사랑해. 저는 지태 친구 조영상이라고 합니다. 이런 거 처음에 봐서 어색한데 우리 지태 제가 엄청 사랑하는 친구고요. 제가 사랑하는 친구가 사랑하는 사람이니까 또 그쪽도 제가 사랑하는 사람이 되는 거고요. 네, 사랑하는 사람으로서 부탁할게요. 우리 지태 프로포즈 잘 받아주시고 올해 꼭 두 분이서 결혼하시고 네, 둘이서 오래오래 행복하길 바랄게요. 제가 또 지태랑 엄청 친한데 한국에 있어서 자주 보지는 못하겠지만 그래도 가끔 제가 미국 가거나 지태가 한국을 나오면 그때는 엄청 재밌게 놀아요, 우리 같이. 네, 그러면 지태 잘 부탁드릴게요. 사랑합니다. 안녕 지연아. 오늘은 내가 지태란 놈에 대해서 좀 얘기를 해볼까 해. 이미 너도 알게 있겠지만 항상 밝아서 주위 사람들을 더 기쁘게 해주는 남자. 하지만 웃는 얼굴 안에 깊이도 있어서 자기 자신이 내린 결단에 책임감이 있는 아이. 사랑이란 단어 안에 희생이란 단어도 같이 속해있다는 걸 아는 아이. 가끔 생각해봐. 내가 여자였다면 어떤 남자를 만나서 결혼을 하고 싶을까? 자기가 사랑하는 사람을 위해 기쁠 때나 슬플 때나 항상 같이 해줄 수 있는 사람. 그런 사람이 지태가 아닐까 해. 그거 아는지 모르겠는데 내가 지태를 알고 지낸 지 20년이 지났는데 지금처럼 지태가 행복해 보이는 건 처음인 것 같아. 어쩌면 34년 동안 지태가 찾아다녔던 답이 지태의 다른 반이 너가 아닐까 싶다. 그런 의미에서 지태가 너가 평생 찾아다니던 너의 답이 되어줬으면 좋겠어.
둘이 결혼해서 너무 행복하게 평생 살았으면 좋겠다. 행복 내가 장담할게. 짠. 안녕하세요. 한국에 있는 밥범근이라고 합니다. 지태형이랑 고등학교, 대학교 거의 동고동락하고 그리고 한국에서도 정말 가깝게 지냈었어요. 그리고 어떻게 보면은 지태형이랑 서로 가장 이렇게 잘 알고 서로 가장 믿고 의지하는 사이였는데 그냥 생각해보면은 그 오랜 시간 동안 정말 이렇게 서로 의지를 많이 했던 것 같아요. 믿을 만한 사람이고 형수님께서 만약에 이 프로포즈를 받아주신다면은 이제 가장 믿고 의지하는 사람이 지태형한테도 바뀌겠지만 어쨌든 그 선택에 대해서는 제가 이렇게 오랜 시간 지태형을 알아본 바로는 후회는 안 하실 겁니다. 정말 마음 따뜻한 사람이고 그리고 평생 의지해도 될 만큼 정말 좋은 사람입니다. 어쨌든 꼭 프로포즈를 받아주셨으면 좋겠고 언제 한국 나오시면은 같이 이렇게 식사하면서 옛날 얘기 그리고 지태형에 대해서 듣고 싶은 얘기 있으면 다 물어보시면 뭐든지 다 알려드리겠습니다. 어쨌든 결혼 꼭 하시길 바라고 한국에서 뵙겠습니다. 감사합니다. 지연 양은 김지태 군의 프로포즈를 꼭 받아주셔야 합니다. 안 받아주시면 하나 둘 셋 미워할 거야! 지연 씨 지태 프로포즈 꼭 받아주세요. 받아주세요. 네 안녕하세요. 지태 친구 희준이라고 합니다. 지태형 꼭 결혼해주세요. 저기 꼭 가세요. 안녕히 계세요. 안부 인사를 드릴 줄 몰랐네요. 형수님, 실제로 뵌 적은 없지만 안녕하세요. 지태형 동생입니다. 페이스북을 통해서 형수님 봤는데 지태형과 잘 어울리시고 미인이시더라고요. 지태형이 참 인간적이고 매력적이고 남자답고 난 배려할 줄 알고 이렇게 동영상까지 이렇게 해가지고 이런 거 안 하셔도 되는데 성대하신 분이에요. 꼭 지태형 프로포즈에 도움이 됐으면 좋겠고요. 이 영상을 찍기 위해서 제가 30번을 촬영을 했습니다. 꼭 마지막 동영상이 됐으면 좋겠고요. 지태형 꼭 프로포즈에 성공하셔가지고 결혼에 꾸려졌으면 좋겠습니다. 지태형 화이팅! 박지현씨 처음으로 인사드립니다. 저 지태 친구 김영배예요. 오늘 그 지태가 프로포즈 한다고 얘기 들었는데 웬만하면 사람 살린다고 치고 샘치고 예, 들어주세요. 예, 둘이 열심히 사시고 축하드립니다. 지태야 파이팅! 지훈씨 지태형하고 결혼하세요. 오빠들아 안녕하세요 지현씨 저 지태 친구 찰스인데요. 맨날 말씀만 듣고 이렇게 또 인사드리니까 좀 웃기네요. 지태가 만약에 청혼할 것 같은데 지태가 청혼하게 되면 대답은 꼭 예스인 거 아시죠? 부탁드립니다. 꼭 대답은 예스. 네 안녕하세요. 저는 현지민이에요. 꼭 지태씨랑 분사랑 하셔서 오래오래 끝까지 함께 할 수 있게 꼭 결혼까지 꾸리나시길 바랄게요. 두 분 예쁜 사랑하시고 행복하게 꼭 결혼생활 하시길 제가 바라겠습니다. 축하해요. 지현씨 지태 프로포즈 꼭 받아주세요. 지태야 꼭 프로포즈 성공해서 반드시 장가를 갔으면 좋겠다. 친구들이 하나 둘씩 다 장가를 가는구나. 꼭 거절당하지 않고 프로포즈에 성공해서 결혼에 성공했으면 좋겠다. 파이팅! 여보야 엄마 결혼할 것 같아. 그치? 예스 할 것 같지? 예스 예스 아이고 Say yes.